ޗެނެލް މޯލްޑިވްސް. އިޝް، ބުނަންތަ؟ ބުނޭ. އިޝް. ބުނަންވީ. ބުނާށޭ. ބުނާށޭ މި އުޅެނީ. ދެން ބުނަން ވެއްޖެއެއްނު ދޯ؟ ބުނަންވީ ހަމަ. ދެން ބުނެބަލަ. އަހަރެން ބުންޏަކަސް ރުޅިއެއް ނާންނާނަންތަ؟ ދެން އަޅެ މީހަކު މިހާ ރުންކުރުވާ ނުވޭތަ އަޅެ ދެން؟ ނުބުނަންޏާ ރުޅިގަދަވަނީ އިނގޭ މީ. ރުޅިގަދަވަންޏާ މި ބުނަނީއޭ. ދެން އަމްދަކުން އަޑެއްވެސް ނާހާނަން. އަމްދަކުން ދެން ނުވެސް ބުނާނަން. ޏަމް، ޏަމް، ޏަމް. ޏަމް، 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 ޏަމް. ޏަމް، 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 ޏަމް. ނިދޭ ވަރެއް ނޫނެއްނު. އިޝްގެ އަބްތޯލް. ކުރޮޅި ކާނާ ވަރު. ޏަމް، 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 ޏަމް. ޏަމް، ޏަމް. މަށަކަށް ވެސް ނިދޭ ވަރެއް ނޫނޭ. ކިސްމަތު އަބްދުލް މަންނާނު ޕަމްޕު ޖައްސާ ވަރު. ޏަމް، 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 ޏަމް. ކިހާ ދެރަކަމެއް މީ؟ ކިހާ ދެރަކަމެއް؟ ކިހިނެއް ނިދާނީ؟ އިޝްގެ އަބްތޯލް. ހަނޑޫ މުގުރާ ވަރު. ނުވާނެ މިކަމެއް. ޏަމް، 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 ޏަމް. ކަންފަތަކަށް ކުޅަދާނައެއް ނޫނޭ. މި ކިސްމަތު އަބްދުލް މަންނާނު ބޮޑު ކޭސް ޖައްސާ ވަރުން. ފޫހި ގަނެ ބޮޑު ބޮޑު ފޫއްސެއް. ހެވޭ ފޫއްސަކަށް ވިޔަސް. އަހަންނަށް ވަކި ނިދޭތަ އެބަ؟ އަދޯއި. ޏަމް، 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 ޏަމް. ޏަމް، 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 ޏަމް. ޏަމް، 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 ޏަމް, ޏަމް. ޏަމް، ޏަމް، ޏަމް, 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 ޏަމް. ޏަމް، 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 ޏަމް. ޏަމް، ޏަމް، ޏަމް, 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 ޏަމް. ޏަމް، ޏަމް, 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 ޏަމް. ޏަމް، ޏަމް, ޏަމް, ޏަމް. އައްޗީޑި! މޫނަށް ފަހަރު އެ ދުއްވާލި. ޔަގީނޭ، ވާލެއް ނޫނީ އެކަހަލަ އަދަބާ ހިލާފު ކަމެއް ނުކުރާނެކަން. ހިތަށް އަރާ ރުޅިއައިގެން ހަމަ ހިފާއްޓަ ބައްޓަ ހުރިހާ އެއްޗެއް އެއްފަހަރާ ހާޖަތު ބޮކްސަށް ޖައްސާލަފާނަމޭ. އަދި މީނަ މެދު ނިދާފަ ދޯ؟ އިޝްކީ. އިޝްކީ. ހާމޯޝް. ހާމޯޝެއް ނުވެވެންނު މޫނަށް ފަހަރުވަ ދުއްވާލީމަކާ. ފަހަރުވަ އެކަންޏެއް ނޫން ލާމިކް. ދެކަމަށް އެއްފަހަރާ ވެސް ހާޖަތަށް ދާމި. އާ ހިނގާ. ނިދަން އޮންނައިރު ވެސް އޮންނާނީ އަނގަ ތަންމިނަށް މިހެން ހުޅުވައިގެން. ހީވާނީ ގަދަޔަށް ގެދަމުޅު ޖަހާލާފަ ހުންނަ އާގުބޯޓެއްގެ ދޮންހޮޅި ދައްކާލާހެން. މިސްޓަ އެންޑް މިސިސް އިޝްކީ އަބްދޯލް ބުނަން. މިހާރު ތިބެހެނީ މަގޭ ގަބުރާ އުތުކި ކޮޗި އަބުރާ އެނގިއްޖެ. މިސްޓަރ ލޭޑީ އަބްދުލް މަންނާން ބުނަން. މިހާރު ކަލޭ ކާރި މީ ކުރިން ވެސް ބުނެފަ އޮންނާނެ އެތައް ފަހަރަކު. މަގޭ ނަމުގެ ފަހަތަށް ވެސް މެދުތެރެއަށް ވެސް ދެދޭތެރެއަކަށް ވެސް މި ކޯޗުތަ އަބްދޯލް ނުކިޔައްޗޭ. އޭ އިޝްކީ ބުނަން. މިހާރު ދެން ދިމާކުރެވެނީ. ދެން ގައިގަ އެއްލަހެ ބެލެވެނީ ގައިން އެރިކަމަށް. އަހަ. ހިހި. އަހަ. ބުނަން. އިޝްކީ ކާރި ބުނަން ވާހަކައެއް. އިޝްކީ ކާރިސް ބުނެފަ އޮންނާނީ މަގޭ ނަމުގެ ތެރޭ މަންނާ ނުލާފަ، މަގޭ ޒުވާންކަމާ، ލައިފްކަމާ، މަގޭ ލައްޒަތު ގެއްލޭ ފަދަ އެއްވެސް ކަމެއް ނުކުރައްޗޭ. ކޮން އަޑެއް؟ އެވެސް އުޅަނދެއް. ގުދުރަތީ އުޅަނދެއް ތޯއްޗެއް. އޭގެ ސައުންޑް ސިސްޓަމެޓިކު މިހިރަ ގޮތުން މަހަރަށް ލަފާ ކުރެވެނީ އެ ޒާތުގެ އެއްޗަކަށް. ތިމާވެއްޓަށް ގެއްލުން ނުލިބޭ ޒާތުގެ އުޅަނދެއް އެއީ. ދުމެއް ނާރަން. އެއްވެސް ކަހަލަ ދުމެއް ނާރަން. ޕިޕި ބްރުމް، ޕިޕި ބްރުމް، ޕިޕި ބްރުމް. ހިނގާ ދާން. މަޑުކުރޭ، އަދި އަންނާނެ ތޯއްޗެއް. ހާދަ ހަނދުވަރު ދޭ ރެއެކޭ ދޯ މީ. އޭ. އޯއި، ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ހަމަ ގޮވާލީ. ކީކޭ؟ ގޮވާލީއޭ؟ މަގޭ ބޮލަކު ގޮވާލިއެއް ނުހުންނާނެ. މައި ގޯޑް. ގިސް މި ބުނީ ތީނަ ބޮލުގަ ގޮވާލި ހުންނަ ވާހަކައެއް ނޫނޭ. ގިސް ތީނިއަށް ގޮވާލިއޭ. އެހެން ވެއްޖިއްޔާ ގިސް ތީނަ ކާރި ވާހަކައެއް އަހާލިސް ހެޔޮތަ؟ އާ، އަހާބަލަ. އެކަމަކު އެހާ ބޮޑު ވާހަކައެއް ނާހާ. އެ ކީއްވެ؟ އެއީ އަހަރެން ކުޑަކުއްޖަކަށްވީމައޭ. އެހާ ބޮޑެތި ވާހަކަ އެހީމަ ބައްޕަ ރުޅިއަންނާނެ. އެހެންވިއްޔާ ގިއްސަށް އަހާލެވިދާނެތަ؟ ތީނަ ގިއްސަށް ފުރަގަސްދީގެން ތި ހުންނަނީ ކީއްވެންކަން؟ އެއީ އަހަރެންގެ ބައްޕަ ބުނުއްވި ގޮތޭ. އަނެއްކާ ބައްޕަ. ބައްޕަ ބުނުއްވި މީހުންނާ އެހާ ގިނައިން ކުރިމަތި ނުލައްޗޯ. މީހުންނާ މާ ގިނައިން ކުރިމަތިލައިގެން ހަތަރު ކަޅި ހަމަ ކުރަންޏާ ބޮލުގަ ނުރަ ޖަހާލެއް އަވަސްވާނެޔޯ. އަޅޭ ދެން އެހެންވިއްޔާ ގިއްސަށް ތީނަ ދެކެ ލޯބިވެވިދާނެތަ ޕްލީޒް؟ ނުވެވޭނެ. އެ ކީއްވެ؟ ބައްޕަ ބުނުއްވި މީހުންދެކެ ލޯބިވަންޏާ ދަތް ހީލި ކަރުވާނެޔޯ. އަނެއް ފަހަރު ބައްޕަ. އެހެންވިއްޔާ މީ ގިއްސަށް ތީނަ އަޅާގަނެވިދާނެތަ؟ ޕްލީޒް. އާ، ތިކަން ވެދާނެ. އެކަމަކު ޖެހޭނެ ބިޑު ހުށަހަޅަން. އެ ކޯޗެއް ބިޑު؟ އެއީ ހަތަރެސްކަނަށް އޮންނަ އެއްޗެކޭ. އާއި. ގިއްސަށް ހެޔޮ ހަތަރެސްކަން ނޫން. އަރިއަރިއަށް ހުއްޓަސް. ގިސް ބޭނުންވަނީ މިހާރު ސޫޒީ ގިސްގެ ވަތުބަތާނައަށް ހަދަން. ގިއްސަށް ހެޔޮ ބިޑު ކީއްކުރަން؟ ވެކްސިނެއް ޖަހަން ވެސް ތިކަން ކުރަން ބޭނުންވަނީ. ޕްލީޒް. ދެން އަހަންނަކަށް ސޫޖިއާ ނުލާ ނޫޅެވޭނެ. އަޅެ، ގިއްސާއެކު ތީނަވެސް ރޯލުން ވީނުން ދޯ؟ އޭރުން ގިސްގެ މި ދޮންބަނޑުވަމުންދާ ލޯބީގެ އިސްތިރި ތަންކޮޅެއް ދޮންބަނޑުވެދާނެ ތޯއްޗެއް. ޕްލީޒް. އަހަންނަކަށް ނުކެރޭނެ މަގުމަތީގަ ރޯކަށް. އަހަރެން ގެއަށް ގޮސް ރޯލަފާނަން އިނގޭ. އަސްލުސްތަ؟ ގެއަށް ގޮސްތަ ރޮނީ؟ I love you too. ދެން ތީނަ ދޭ އިނގޭ. އެ ބޯޅަ ނުފެނޭ ތި ބޯޅަ ޖަހާ. ގެއްލޭ އެއްޗެއް ދޫކޮށްލާ ފަހުން ހޯދާނެ. އަސްލު ތީނަ އެނގޭތަ؟ ތީނަ އެންމެ ފުރަތަމަ ފެނުނު ވަގުތުވެސް ހީވީ ބަރާބަރު 12 ބުރީގެ އިމާރާތެއްގެ މަތިން އަހަރެން ހިތަށް ފޯއްބަސްތާއެއް މަރާލިހެން. އަސްލުވެސް. ވަރަށް މަޖާތަ؟ އާ، ދެން މަޖާވާނެ ނޫންތަ؟ އެކަމް އަސްލު އަހަންނަށް އެންމެ މަޖަލީ ހަމަ ގިލިނގިލި ކޮއްޓީމަ. ތީނަ މަޖާތަ ގިލިނގިލި ކޮއްޓީމަ؟ އަހަންނަށް އެންމެ މަޖަލީ ބޮނބި ނަރެއް ކަންފަތަށް ވައްދާލާފަ އަނބުރާލީމަ. އާ، ދެން ބުނީމަ ހީވީ އަހަރެން ކަންފަތަށް ބޮނބި ނަރެއް ވަދެގެން ދިޔަހެން. ދެން އަޅެ އެކަހަލަ ވާހަކަ ނުދައްކަފާނަންތަ؟ މީ އަޅެ ބުނެފާނަންތަ ތީނަ ކީއްވެގެންތަ އެހާ ރީތީ؟ އަސްލުވެސް އަހަރެން ހަމަ އެހާ ރީތިތަ؟ ހީވަނީ ހަމަ ލޯބި ލޯބި ދަނޑި ސައިބޯނި ބުރިއެއްހެން. ހަމަ ރަނގަޅަށް. އަސްލު ތީނަ އެނގޭތަ؟ އަހަރެން ވަރަށް މޮޅުވާނެ އަކުންބަކުން ކުޅެން ވެސް. އަހަރެން ވެސް ވަރަށް މޮޅުވާނެ. އަސްލު އަހަރެން އެންމެ މޮޅުވާނީ ޕިންޕޮން ކުޅެން. ހަމަ ކުޅެންތަ ވަރަށް މޮޅަށް؟ ދެން އަޅެ ތީނަ އެނގޭތަ؟ އަހަރެން ހާދަ ބޮޑަކަށް ތީނަ ދެކެ އެލްވޭ. އަހަންނަށް އެމް ކޮށްފާނަންތަ؟ އެލް އެއީ ކޯޗެއް؟ އެމް ކުރަނީ ކިހިނެއްތަ؟ އެލް އެއީ ލަވްވާ ވާހަކައެއް. އެމް އެއީ މެރީ ކުރާ ވާހަކައެއް ނޫންތަ؟ މަންމާ، އޭރުން ކިހިނެއްތަ ވާނީ؟ އޭރުން ދެން ވާނެ ގޮތަކީ، އެކަކުގެ ހިތުގަ އުފެދޭ ޖަޒްބާތޭ މި ކިޔާ އެއްޗެހިތައް އަނެކަކުގެ ހިތަށް ބަންޑުންވެ ގަންނާނެ ނޫންތަ؟ އޭރުން މަންމަ ރުޅިއަންނާނެއްނު. ކުރިން ދުވަހުވެސް އަހަރެން އަތުން ގަޑުދިޔަ ބޯތައްޓެއް ބަންޑުންވީމަ މަންމަ އަހަރެންގެ ކަންފަތް އަނބުރާލި. ދެން ތިބުނާ އެއްޗެއް ބަންޑުން ވެއްޖެއްޔާމު އަނބުރާލާނީ މަގޭ ދެ ކަންފަތް އެއްކޮން ކަންނޭނގެ. ދެން އަޅެ މަންމަ ރުޅިއައިމަ ބައްޕައަށް ހަނޑޫ ނާޅީގެ ދަތް ކައްކާފަ ކާންދިނީމަ ރަނގަޅުވާނެ. ދެން އަނެއްކާ އިއްޝަ ތީނައާ މެރީ ކުރެވިއްޖިއްޔާ ހަތް ތަރީގެ ބަނޑަހަ ގެއެއް ވެސް ތީނަ ބައްޕައަށް އަޅާދޭނަމޭ. އަޅާފަ ރަނގަޅު އެލުވާ ތަޅެއް އެތަނުގަ ލާފަ ތަޅުވެ ތަޅުދަނޑި މަންމައާ ހަވާލު ކުރީމަ ނުލާހިކު އުފާވާނެ މީހުން. އާ، އުފާވާނެ. އަދި ދުނިޔޭގެ އެއްވެސް ތާކު މިހާތަނަކަށް ނުހުންނާނެ ހަތް ތަރި ކީއްކުރަން އެއް ތަރީގެ ވެސް ބަނޑަހަ ގެއެއް އަޅާފަ. ހުންނާނެ މުޅިން ވެސް ފޮޓާތައް އަޅާފަ. އަމައްޔާއި، އަނދިރިއޭ ވަނީ. މުޅި ގައުމުން ތޯއްޗެއް ފިއުޒު އެ ދިޔައީ. ފަހަރެއްގަ ވެދާނެ އަހަރެމެންގެ އިހުސާސްތަކަށް އަލިކުރަމުން ހަނދު ވެއްޓުނީ ކަމަށް ނޫންތަ؟ ވަރަށް ފޫހި ކަރުވާ. އެއީ ކާކުތަ؟ ހާދަ ފާޑަކަށް ހުރި މީހެކޭ. އޭނަ ދޭ ބޯޅަ ހިފައިގެން ކަންނޭނގެ. ހިނގާ އަވަހަށް ގެއަށް ދާން. ބަލާބަ ވަދެވޭތަ؟ މިހާރު މުޅި ރަށް ހޯދިއްޖެ. އިޝްތީ! އިޝްކީ! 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 އެއްކަލަ އަނދާފައިން ފަޅެއް ކަންނޭނގެ މިއޮތީ މައްޗަށް. އަދި ތަނެއްގަ އޮރޯތަސް މި ފަޅެއް މައްޗަށް ލާން އޮންނާނެ. ވަރަށް ފޫހި. އިޝްކީ! ކަޅުއޮށް ފުންމި ތޯއްޗެ. ކަންފަތެއް ހީވީ އޮޅުންސުވާއްޔަށް ވަދެގެން ދިޔަހެނެއް. އެހެންނު ވާނީ. މިހާރު ގިސްކާރި ބުނެފަ އޮންނާނެ އަހަންނަކީ ބީރެއް ނޫނޭ. ޒާތް ޒާތަށް ބާރު ބާރަށް ގޮތްގޮތަށް އަހަރެން ފުރިހަމަ ނަމުން ނުގޮވާށޭ އެނގިއްޖެ. ސޮރީއޭ. ސޮރީ، ސޮރީ. 35 ސޮރީން ޗަލާނެއްނު. ނުޗަލާނެ. އެ ކީއްވެ؟ ނުޗަލާނެ މި ބުނީ ނުޗަލާނެ. އެ ކީއްވެ؟ ޗަލާން ދެން އޮތީ ހަމަ އެންމެ ގޮތެއް. އެ ކޮން ގޮތެއް؟ އެއީ އެއް ހަފްތާ ވަންދެން އަހަންނަށް ޖެހޭނެ ހަމަ ކޮންމެ ދުވަހަކު ބައިކިރު ދޭން. އެންމެ ބައިކިރު؟ އާ. އަދި ދީފާނަން ކިރެއްވެސް. ގިސް ބޭނުންވިއްޖާ ދީފާނަން ދެކިރުވެސް. އެންމެ ރަނގަޅެއްނު. އެންމެ ރަނގަޅު. އެކަމަކު ބުނަން. މީގެ ފަހުން ހަނދާން ކުރާތި. އަހަރެން މީ ހޭލާވެގެން ހުވަފެން ބަލާ ގަޑީގަ ޒާތް ޒާތަށް އަހަންނަށް އުނދަގޫ ނުކުރާތި، ނުކުރާތި، ނުކުރާތި. ހެވޭ ދެން. ތީ ހުވަފެނެއް ނޫން ދޯ؟ އަހަރެން މިއައީ ހަގީގީ މަންޒަރު ބަލާލާފަ. އަސްލުތަ؟ ދުރުންތަ ގާތުންތަ؟ ދުރުން. ދުރުން؟ ކަމަކު ނުދާނެ. އައްޗީޑި. މި ޒަމާނަކަށް ނުގުޅޭ. އެއީ؟ މި ޒަމާނަށް ގުޅެނީ ކޮންމެ ކަމެއް ވަރަށް ގާތުން ބަލައިގެން. މީ ޓެކްނޮލޮޖީގެ ޒަމާނެއްނު. އެއީ މި ޒަމާނުގަ ޖެހެނީ ނެޓަށް ވަދެގެން ކޮންމެ ކަމެއް ބަލަން. އިޝްކިޔަސް ފެނުނީ ދުރުންނެއްނު ކުރީ ދުވަހު މަންޒަރު. އާ. އާ! އެހެން ބުނީމަ މި ހަނދާންވީ. އެއްކަލަ ކުރީ ދުވަހު ބަކަރި ފަހަން ދުވި މީހާސް ބަކަރި ހިފަން އެއުޅުނީ ނެޓަށް ވަދެގެން ދޯ؟ އާ. ޗިޓު ކުރި ތޯއްޗެ. އެހެންވީމަ، މި ޒަމާނީ ކަންތައްތަކާ ގުޅިގެން ނޫނީ އަހަރުމެންނަކަށް އެއްވެސް ކަމެއް ނުވާނެ. އެހެންވީމަ ކިހިނެއް ހަދަންވީ؟ ކިހިނެއް ހަދާނީ؟ ގިސް ވިސްނަބަލަ ރަނގަޅު ގޮތެއް. ހަދާނެ ގޮތް ހުސްވެގެން އުޅޭކަށް ނުޖެހޭނެ ދޯ؟ އަހަންނަށް އެނގޭ ހަދަންވީ ގޮތްވެސް، ހެދޭނެ ގޮތްވެސް، ހަދަން ޖެހޭނެ ގޮތްވެސް. ބުނަންވީތަ؟ އައްޗި ނުބުނާނެ. ދެން އަޅެ ބުނަންވީ. ނުބުނާނެ، ނުބުނާނެ، ނުބުނާނެ. ދެން އަޅެ ހެޔޮނުވާނެ ބުނެބަލަ. ނުބުނާނެ. ދެން އެމެރިކާ ދެން ތޭ މުއްޓޭ ޕްލީޒް ބުނީ ބޮޑެތި ބިލްޑިންގް ވެސް ދީފަ. ޕްލީޒް އަޅެ ބުނެބަލަ. މީ އެމެރިކާތަ؟ ކޮންމެ ކަމެއް ކިޔުންތަ އެމެރިކާ އަރާ ހަމަކުރަނީ؟ ނުބުނާނެ. ދެން ބުނެބަލަ. ހާމޯޝް. ހާމޯޝް. ހީވަނީ ހައްޕު. ހައްޕު. ހުއްޓާލަ. މި ހުއްޓާލިނު. ކޮބާ ޝަޚްޞިއްޔަތު ކިހިނެއް؟ ފެންނަނީ ފުދޭވަރަކަށް ބޮޑުކޮށް. މާކޮށް. ކުރިޔަށް ހިނގާ. މިހާރު ހިނގަނީ ކުރިއަށް. ކިހިނެއް ވާންވީ؟ ކަލޭ ހާދަ ދިގޭ. އަހަރެން އުޅެ ބޮޑުވީ ވައިނުޖެހޭ ހިސާބެއްގައޭ. މަށަށް އެނގޭ. ކަލޭ އެނގޭތޯ ބާލި. ކޮބާ ޝަޚްޞިއްޔަތު ކިހިނެއް؟ ހަމަ އެގޮތަށް ފެންނަނީ. ފުދޭވަރަކަށް ބޮޑުކޮށް. ފުދޭވަރަކަށް ނޫން ފެންނަންވީ. ބޮޑެތިކޮށް. ހަމަ މިއުޅޭ އެންމެ ބޮޑެތި މާ ޝަޚްޞިއްޔަތުގެ ޝަޚްޞިއްޔަތެއް ވަރަށް ފެންނަންވީ. އެވަރަށް ޖެހޭނެ ޝަޚްޞިއްޔަތު ފެންނަން. ފެނޭ އެވަރަށް. ރޫފަވެސް ރަނގަޅަކަށް ފެންނަނީ. ދެބަންދިޔާރުންނަށް ބިރު ދައްކާލެވޭނެ. ބިރު ދައްކާލަން ކީއްކުރަން؟ ބިރު ހަމަ ގަންނަވާ ވެސް ލެވޭނެ. އެހެންވީމަ، މިއަދުން ފެށިގެން އަހަރެން ދެމީހުން ނަން ވެސް ބަދަލުވީ. މިއަދުން ފެށިގެން ދޮނެކަށް ކިޔާނީ ހަވަލްދާރު، ބްރިގޭޑިއަރ، އެޓެންޑެންޓް. އާގަމިސް ކާނބަހި. މަގޭ ނަމަކީ ހަވަލްދާރް ދޭ ބްރިގޭޑިއަރ އެޓެންޑެންޓް އާގަމިސް ކާނބަހި. މިހާރު ކިހިނެއް ވާންވީ؟ ނިމުނީތަ؟ އާ، ނިމުނީކީ ނޫން، ނިމުނީ. ނުނިމޭ. ކޮބާ ނެޓް؟ ނެޓަށް ވަންނަންވީ. ވަގުތުން ނެޓަށް ވަންނަންވީ. ޗިޗިސް. ކޮބާ ކަލޭ؟ އޯޑިއޯން މިހިރީ. ކިހިނެއް ވާންވީ؟ މިހިރީ ނެޓަށް ވަދެފަ. ދެން ހަދަންވީ ގޮތެއް ކިޔާ. އޮއްސޭ މުރިގަ، އެނބުރިގަންނަން. އެނބުރިގަތީ. ޗީޒް މާޗް. ސްޕެގަ. ކިރިޔާއޭ. ކޮބާ ކިހިނެއް ހީވަނީ؟ އެއްކަލަ ގޮތް ވާން އުޅޭހެން ހީވަނީ. ވާނެ، ވާނެ. މެދުވެރިން އަހަރެންދެކެ ޖެހިލުންވޭ ދޯ؟ އަހަ. ޖެހިލުންވާން މިއުޅޭ ބޮޑެތި އަންހެންވެރިން ވެސް ހޭނެތޭނު ތޯއްޗެއް. އެހެންނު ވާނީ މާ ޝަޚްޞިއްޔަތު ވީމަ. ބޮޑު. ފަހަރަކަށް ހަވާލު ޖެހިދާނެ. ކިރިޔާނު މި ސަލާމްވީ. ނަސީބުން ސަލާމްވީކަން. އޭ! މިސްޓަރު. ޔެސް. ހިންމަތުގެ ކަމަރު މި އިންނަނީ ހާދަ މަތީގައޭ. މި ތިރިއެއް ނުކުރެވެންތަ؟ އާ، ނުވާނެ ތިރި. ތިރި ވިޔަސް ތިރި ކޮށްގެން ވެސް ނުވާނެ. އެޔޯ؟ އެ ކީއްވެގެން؟ ކީއްވެގެންހޭ؟ އެއީ، މިއަށްވުރެ ތިރީގަ އިންނަނީ އިންސާނާގެ ޖަންކްޝަނެއް ކަމަށް ވާތީ. އަހަރުން މިތަނަށް ބަނޑޭ ކިޔަސް މިއުޅޭ ރޯނު އެދުރު، ފަހުގެ ރޯނު އެދުރު، މި ހިސާބަށް ކިޔަނީ ޖަންކްޝަން. އިންސާނާގެ ހުރިހާ ނަޖިސް ދިމާވާ ތަން. ނަޖިސް. ސިޔާސީ ބައްދަލުވުން އޮންނަ ތަން. މާލަމް. މާލަމް. ޖިސްމާނީ މާލަމް. އަންޑަރސްޓޭންޑް. އެހެންވީމަ، ނަޖިސްތަކެއް ތެރޭގަ ހިންމަތުގެ ކަމަރު ބަންނަން ހެޔޮވެސް ނުވާނެ. ނުވާނެ، ނުވާނެ. މާލަމް އެހެންނު. މާލަމް، މާލަމް. އިތުރު ސުވާލެއް އޮވޭ؟ ނެތް. އޮވޭ، އޮވޭ. އެމްޖޭ ކޯޓަށް ދޭ. ރަނގަޅު ސާތެއް، ރަނގަޅު ސާތެއް. ގިއުޅު ވަންޏާ ތޯއްޗެއް. މިކަން ވަންޏާ ވާނީ މި ހިސާބު. މަޑުޖެހިލަން ވާނެ. ދިމާވެދާނެ ނިއުކްލިއާ ހަމަލާ ދޭ ތަނެއް. މިއޮތީނު ހަރާލާފަ. އޮހޮރުވާލާފައޭ. އެބުނާހެން މިއޮން އޮހޮރެނީ ދޯ؟ އާ. އަހަންނަށް ފެންނަނީ އަންނަން ވާއިރަށް ކޮންމެސް ތަނަކު ފިލާ އޮންނަ. ބޮނދާ ތިބެން ވާނީ. ސްޕަގެޓީ ސްމާޓް. ސްޓާޓް. ކޮބާ ނައެއްނު؟ މަށަށް އިނގޭ ނާންނާނެކަން. އަންނާނެ އަދި. ކޮންއިރަކު؟ އަންނަމުން އަންނަމުން ގޮސް އަންނާނީ. ބުނާނެ ކޮންމެ ކަމެއް ވާނީ ގަޑި ޖެހުނީމޭ. ކަށަވަރެއް؟ ކަށަވަރު އެކަންޏެއް ނޫނަން. ވަޑިފަތިވެސް ކަމެއް ނުވޭ. ވާނެ އަދި. ވަގުތު ޖެހުނީމަ ވާނެ. ވަގުތު. ވަގުތު. އަހަންނަށް ފެންނަނީ ތެދުވަން. މިތާ ތިބެގެން ނުވާނެ މިކަމެއް. އެ ކޯޗެއް؟ ކުނި ކޮތަޅެއް. ކޮންތާކު އެއްޗެއް؟ މިކަހަލަ ކަންތައް ކުރާކަމަށް ޔަގީނޭ މީ. ކޮންމެސް މީހަކު އަހަންނާ ދިމާލަށް ތަނެއް ދޮރެއް ނުބަލާ ކުނިތަކެއް އުކާލިކަން. ތަނެއް ދޮރެއް ދޮރާއްޓެއް ނުބަލާނު. އޭނެ ވަރިހަމައެއްނު. އޭނަގެ ބޭނުން ފުއްދާލެވިއްޖެނު. އޭނަ ނޭފަތުގަ. މުޅި މޫނަށާ ގަޔަށާ އެތަން މިތަނަށް އުކާލާފިޔޭ. ހެޔޮނުވާނު މިކަހަލަ ނާޒުކު ތިމާވެއްޓެއް ތަނަކަށް މީހުން ކުނި އުކަން. ޔަގީނޭ އެއީ މީގެ ގާތްގަނޑަކަށް 42 އަހަރު ކުރީ ސިކުނޑި މީހަކަށް. އޭނަ މިކަހަލަ ކަންތަކެއް ނުކުރާނެ. ނުކުރާނެ. ގައިމެއްނު. މި ފަހުގެ މީހެއްނަމަ އެނގޭނެ ކުންޏަކީވެސް ހިތުހުރޭތާކަށް ބޭނުންހާ ގަޑީގަ ޖެހުނުހާ ތާކު އުކާލަން ހުންނަ އެއްޗެއް ނޫންކަން. މުޅި ގައުމުގަ ހެރީ ވަރުވަރުން ކުލަކުލަލާފަ އެކި ތަންތާގަ އެކި ވައްތަރަށް ކުނި އުކާލާ ތަންތަން ހަދާފަ. ވަރުވަރުން ތަންތަން ހަދާފަ ނެތީމަތަ މިހެން ކަންތައް ކުރަނީ؟ ކީއްވެގެން؟ މި ވާގޮތަކީ ކަށީގެ މަދުގަ ހިފާފަ ހުރީމަ ކަންތައް ކުރާގޮތް މީ. އެވައްތަރަށް ކުނި އުކާ މީހުން. އެކަހަލަ މީހުން ރަނގަޅުވާނެތަ؟ ނުވާނެ ދުވަހަކުވެސް ރަނގަޅެއް. އަދި ޕިލާސްޓިކު ކޮތަޅަށް އަޅާފަ އުކާ މީހުން ހުންނަނީ. ނަރުދަމާ ހޮޅިއެއްގެ ތެރެއިން ދުއްވާލިޔަސް ރަނގަޅެއް ނުވާނެ. ފުށްފުރަންޏަކުން ފުރޭނިޔަސް ރަނގަޅެއް ނުވާނެ. ހަމަ އެވާނީ އެއަށް. ތަދުވެއްޖެ. ކީއްކުރާ އަތުގަ ދަތްއެޅީ؟ ކަލޭ ކީއްކުރާ އަނގަމަތީ އަތްއަޅާ؟ ކިރިޔާ މަރުނުވީމަ. މަރުވިން ކަމަށް ނުވެވޭނު. ކަލޭ އަވައްޖެއް ވެސް ނުވެއެއްނު. ކިރިޔާ އަވަދި ނުވެ މީނީ. މަ ކިރިޔާ މަރުނުވީ. އޭރު ރަނގަޅު ފުރުސަތު ވެސް ގެއްލުނީނު. ކޮން ފުރުސަތެއް؟ ބަޓަފްލައިތައް ގާސް ދިޔައީ. ބަޓަފްލައި ދިޔައީތަ؟ އާ. ނިކަން ދެންވެސް ހަމަ. މަ ބުނީމޭ ނެޓަށް ވަދެގެން އުޅޭއިރު ފެންނާނެ ކަންތައްތައް. އޭ! ދެން އަޅަނީ ކާންދޭ އަތުގަ އެމީހުން. މިހާރު ކާން ދިނަސް ނުދިނަސް އަނގަޔާ އަތާ ދިމާއަށް ދެން އަޅާނެ ހަމަ. އެއީ މިހާރުގެ އުސޫލު އޮންނަ ގޮތް. އަޅާބަލަ ނިކަން. އެ ރަނގަޅު ފުރުސަތު ގެއްލުނީއެއްނު. މުޅި ދުވަސް ޚަރާބެއްނު. އަލުން ޗެޓު ކުރަން ދާންވީނު. ކޮބާ ނެޓު؟ ނެޓަށް ވަދެ އަވަހަށް. ޓްވިސްޓް މަޗް. ކިރިޔާނު ބިރުން ގޮސް މޭގަނޑު ހަތަރުބައި ނުވިކަން. މަ ބުނީމެއްނު ކުރިން ދުވަސް އެދިމާގަ މީހަކު އެބަ އުޅޭހެން ހީވޭ. މަށަށް ހީވަނީ އެއުޅޭ އައްމަޑޭމެން ގުރޫޕެއް އެއީ. އަހަ، އެމީހުނެއް ނޫން އެއީ. އެސޮރުމެންގެ އަޑު ނަމަ އަހަންނަށް ވެސް އިނގޭނެން. ކޮންމެސް އެހެން ބައެއް އެއީ. އެސޮރުމެންގެ އަޑަށް ވުރެ އެމީހުންގެ އަޑު މާ ފަލަކޮށް އެއީ. އަހަރުމެން ގޮނޑުދޮށުން ވެލިނަގާ ތިބި ބަޔަކު ފާރަލަނީ ނޫންބާ؟ ވެދާނެ އެހެން ވެސް. ދެން އެ ތެލިތަކާ ބަރޯތައް ކޯ؟ ދެން ނޭނގެ މަށަކަށް. މަ މުޅިން ބިރުން ހިތް ހަލާކުވެއްޖެ. ތެލިތައް ނުގެނެސް މެންދުރަށް ކައްކާނީ ވެސް ކިހިނެއް؟ ހިނގާ އެއްޗެއް ބަލާދާން. މަށަކަށް ލާހިކެއްނު. ދޭ ކަލޭ. ދެން މަ އެކަނި ދާންވީ. މަށެއްވެސް އެކަންޏެއް ނުދާނަން. ދެން ހިނގާ ގެޔަށް ދާން. ގޮސް ބައްޕަ ބަލާ ފޮނުވާނީ ދޯ އެއްޗެއް. އޯބެރޯން! ކަލޭ ދުށިންތަ ތިޔަބުނާ ދުވަހު ތިޔަބުނާ މަންޖެ ގޮނޑުދޮށަށް ގޮސް ވެލިނަގާ ތެއްޔަށް އަޅަނިކޮށް؟ ކަލޭ ތި ދެލޮލުން ދުށިންތަ؟ އާއެކޭ، އާއެކޭ، އާއެކޭ. މަގޭ މި ދެލޮލުން ދުށީ ވެލިނަގާ ތެއްޔަށް ލަނިކޮށް. ކަލޭ ވަރިހަމަތަ ކިތަންމެ އުސް، ކިތަންމެ ބޮޑު އިމާރާތެއްގެ މައްޗަށް އަރުވާފަ ބުންޏަސް ހަމަ ތިހިންތަ ކަލޭ ބުނާނީ؟ ކިތަންމެ އުސްވެފަ، ކިތަންމެ ބޮޑު ތަނެއްގެ މައްޗަށް އެރުވިޔަސް ހަމަ މިހެން ބުނާނަން. ވަރިހަމަ ބާނާލި ފުޅިއަކަށްލާފަ، މަތިން ބާގަ ބޯތައްޓެއް ޖަހާފަ ހެއްޔަސް ހަމަ މިހެން ބުނާނަން. ޔަގީން. ހަމަ ތިހެން ބުނާނެ. ހަމަ މިހެން ބުނާނަން. އަވަސް. ތިހިން ތިބޭނީ ޝުލުކް ވަރުގަދަ ފިރިހެނުން. ތަދުވެއްޖެ. ތަދެއް ނުވާނެ. ޔަލަ ހަދަންވީ ގޮތް އެނގޭތަ ކަލެއަށް؟ ހަދަންވީ ގޮތް ބުނީމަ އެނގޭނެ. ހިނގާ ރަށުތެރެ ވަދެ ކުޑަކޮށް ބިސްމަޅި ދުއްވާލާ. ވާނެ. އެހެންޏާ ޝަޚްޞިއްޔަތު ވަރުގަދަޔާ ވާނެ. ވާނެ. ވީމަ އެނގޭނެ. ޓްވިސްޓް މަޗް. އެޓެންޝަން. ކޮންތާކަށްތަ މި ފޭބުނީ؟ މީ ކޯޗެއް؟ ބިސް ވަޅަކަށް މި ވެއްޓުނީ އަހަރުން. އެހެންނާ އެނގޭނެނު. މީހާ ހުރި ގޮތަށް ފައިބަން ދާ ކަހަލަ ބޮޑެތި ވަޅުގަނޑު ހުންނާނެ ކަމެއް. ދެމީހުން އެއްކޮށް ފައިބާ މިދިޔައީ. ބޮޑެއްޗޭ ދޯ؟ ހާދަ ބޮޑެތި މަޅި ބޭނުންވާނެ ދޯ އެހެންވީމަ. އާ. އޭ، މި ފެންނަނީ އަލާމާތް. ހަ؟ ހަ؟ އޭ، މަށަށް ހީވަނީ އަހަރުމެން ފަހަތުން ކޮންމެސް ބަޔަކު އަޅުވާލައިގެން އެބަ އާދޭހެން. އަޅެ ނޫންކަމަށް ހަދާފަ ފަހަތް ބަލާލަބަ. އެބަ ތިބި ފާޑެއްގެ ޔުނިފޯމެއް ލާ ތިބި ދެމީހަކު އަނެއްކޮޅަށް ބަލަހައްޓަން. އެއީތަ ތިބުނާ ބަޔަކީ؟ އެހެންވިއްޔާ އެ ފުރަގަސް ދެނީ. އަހަރުމެން މިކޮޅަށް އައިރުވެސް އެމީހުން އަހަރުމެން ފަހަތުން އައިހެން. ނުފެނޭ އަދި. ނާޗަރަންގީ ކުޅެދާނަމެއްނު. ގޮތެއް ވާނީ. ދެން އެއްޗެއް ނުފެންނަ ކީކުރަން ލޯ ޖަހަން ތި އޮންނަނީ؟ ބަލަ މަރަ އެއްޗެއް ފެންނާނެ ކަމަށް އޮވެދާނެއްނު. އެހެން ނުވާނީ. ކޮންޗި ޗިޗިއެއް؟ ކޯޗެއް ފެންނާނެ ކަމަށް މީހުންގެ ގެދޮރަށް ވަދެ ތަޅުވަޅުގަ ލޯ ޖަހައިގެން ތި އޮންނަނީ. ބްރިގޭޑިއާ! ކޮން ބުރިގާޑޭލެ ގެރިގާޑޭލެ ކިޔާކަށް؟ ތީ ކާކު؟ މީ މިގޭ ވެރިމީހާ. ކޮން ސުޕަގެޓީއެއް؟ ވެރިމީހާ ކީކުރަން މިގަޑީ މިތާ ތިކުރަނީ؟ އަޖައިބެއް ފަހެ ނުވާނެ. މީ އަހަރެން އަމިއްލަ ގޭ. އަހަރެން ބޭނުން ވަގުތެއްގަ މިގެއަށް ވަދެވޭނެ. އެހެންތަ ވަނީ؟ މަ ވަރަށް ހަޅު ނުވެއްޖެ އިނގޭ. އައި ތެދެކޭ ދޯ. ވެރިމީހާ ދޯ. އެމެރިކާ އެތެރެ ނުވަތި، އެތެރެ ވަންނަ މީނު. އެހެން ބުނާ. ގާނޫނު ގޮޅިއަކަށް ފައްތާލެވިދާނެ. އަދިވެސް މަތަ ގާނޫނު ގޮޅިއަކަށް ފެތެންވީ. މާ މީހާ ނޫންބާ؟ ގާގަޑު ޖެހޭތި. ކޮން ގައެއް؟ މީހުންގެ ހުއްދަ ނެތި ގެދޮރަށް ވަދެ، ތަޅުދަވަޅަށް ލޯ ޖަހާ، ފާރުދަވަޅަށް ލޯ ކޮއްޕާ. ލައްކަ ދުވަސް ވެއްޖެ ކަލޭ މިގެއަށް ވަންނަނީ. މިފަހަރު ދުލެއް ނުކޮށްލާނަން. ހަރުދަނެއްގަ ނުޖައްސައޭ. ސުބްހާނަﷲ. އަހަރެން އަދި އަލަށް ފުރަތަމަ ފަހަރަށް މިގެއަށް މި ވަނީ. އަނެއްކާ ބޮޑު މުހުތާޒެއް އޮތީ ވަނީވެސް. ހާބަތު ހުރި މުހުތާޒެއް. ވަންނަމުން ސަލާމްވެސް ކޮށް، ކަރުވެސް ކެވުނީ. އެކަމަކު ކުޅެއް ނުޖަހަމޭ. ކުޅެއް ނުޖަހަމޭ؟ ކައެ ތިހިރީ މިހާރު ބޯޅަދަނޑަށް ވެސް ކުޅު ޖަހާފަ. ކޮން އިރަކު؟ ސަލާން ގޮވާފަ ކަރު ކެހިފަ. ކީއްކުރަންހޭ މިގެ ވަނީ ކަލޭ؟ ކޮން ބޭނުމަކަށް ކަލޭ މިގެ ވަނީ؟ ކިތައް ފަހަރު ބުނެފިން ބޮޑު މުހުތާޒެއް ކައިނޭ. ކައެ ސިލާ އަދި ތަބުނެ ބުނާ ޗަޑުނީ ވަނީ. ކޮން މުހުތާޒެއް؟ އަމްދަކު މަ މިގެއަށް އައީ މިގެ ހިއްކާނެ ވަޅެއް ހުރިތޯ ބަލާ. ދިޔަ ހިއްކާލާ. ދިޔަ ހިއްކަން ހުރި ވަޅެއް ހުރިތޯ ބަލާށޭ. ހުރިއްޔާ ކިހިނެއް ކަލޭ ހިއްކަނީ؟ އައްޗި. އާ، މިއުޅޭ އެންމެ ހިއްކައި. ޕަމްޕު ޖަހާ ޕަމްޕު ކޮށްގެން. ނުވިއްޔާ ބޮޑުބުންބާ ޖަހާ. ބޮޑުބުންބާ ސަންނަ ކުރެދާނެ އެނގިއްޖެ. އެނގިއްޖެ. ނިކަން ތާހިރުކޮށް ކަލޭ މެދު ވަޅުދިޔަ ހިއްކާދޭ. އޭ، ކަމެއް ނުކުރޭ، ކަމެއް ނުކުރޭ. ބަރުދީޕް ހާތް މަތް ލަގާ. ހާތް މަތް ލަގާ. ހާތް ލަގާ ތުމް ކިޔާ ކަރޭގީ؟ ހާޗޫ. ކަލޭ އިނގޭތަ މަ މީ ކޮން ހިސާބަކުން ކިހާ ފެންވަރެއްގެ މީހެއްކަން އައިސް ހުރީ؟ ކޮންމެ ހިސާބަކުން ހެވޭ. މަ މީ ސީދާ ކަނޑުރަސްކަމާން ފޮނުވާފަ ހުރި މައްލޫނެއް. ކޮން މައްލޫނެކޭ؟ ކޯޗެއް މައްލޫނެއް؟ މަންދޫބެއް، ސީދާ ކަނޑުރަސްކަމާން މަންދޫބެއް މީ އިނގިއްޖީ. ކަލޭ އިނގޭތަ މީ ކޮން ހަފްތާއެއްކަން؟ ހެ؟ މީ ގާތުން ބަލާ ހަފްތާ، ގާތުން އިނގިއްޖީ. އެހެންވީމަ ނެޓަށް ވަދެގެން މިއުޅޭ މީސް މީހުން އުޅޭ ނޫޅޭ އަހަރު ނިކަން ގާތުން މި ބަލަނީ އިނގިއްޖީ. ފިސާރި ގާތުން. You understand? ސުބްހާނަﷲ. ނާ ހަމަ ރަނގަޅަށްތޯ؟ ނުބުނުއްވަންޏަކަށް އަޅުގަނޑަކަށް ނޭނގޭނުންތޯ؟ ވަރަށް ދެރަވެއްޖެ އަޅުގަނޑަށް މި ކަންތައް ކުރެވުނު ގޮތުން. ހީކުރައްވާ އަޅުގަނޑަށް މާފް ކުރައްވާނެކަން. ޓޫ ސްމާޓް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދަކީ ތިޔަބޭފުޅުންނަށްވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވަރަށްވެސް ހާއްސަ ދުވަހެއް. ހިސާބު ޢިލްމުން ވަރަށްވެސް މަތީ ފާހެއް، ވަރަށްވެސް މަތީ ފާހެއް ހޯއްދަވައިގެން ހުންނެވި ބޭފުޅެއް ކަމަށްވާ މިސްޓަރ އަލްޖެބްރާ، މިރަށުގެ ރައްޔިތުންނަށް ހިސާބު އަކުރުން ދެއްވާ ނަސޭހަތުގެ ބަސްކޮޅު ދެއްވަން ވަޑައިގަންނަވާ ދުވަސް. އެ ދުވަސް މިއީ. ވީމާ، މިސްޓަރ އަލްޖެބްރާގެ ވާހަކަފުޅު ތަރްޖަމާކޮށް ދެއްވާނީ، މިވަގުތު ރާއްޖޭގަ ހުންނެވި ހިސާބު ޢިލްމުން އެންމެ މަތީ ފާސް ހޯއްދަވާ ބޭފުޅާ. މިހާރު އަޅުގަނޑު މި ހަވާލު ކޮށްލަނީ މިސްޓަރ އަލްޖެބްރާޔާ އޭނާގެ ތަރުޖަމާނާ. ވަރަށް އުފާވެރި ދުވަހަކަށް އަޅުގަނޑު އެދެން. 7، 8، 6. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. 44، 45، 00، 68، 999. ޢިއްޒަތްތެރި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. Perimeter 5.5 into 86.86. މި ރާއްޖެއަކީ އަދި މިހާތަނަށް ދުށް އެންމެ އުފާވެރި އެއް މަންޒިލް. Perimeter 880 subtract into 300,000 square root volume 34, 39. މި ރާއްޖޭގެ މީހުންނަކީ ވަރަށް ހިސާބު ޢިލްމާ ގައިގޯޅި ބައެއްކަން މޯލްޑިވިއަން ހިސްޓްރީ ސައިޓުން އެނގި އޮޅުންފިލާފައިވޭ. އިސްމާއިލް ތުއްތު equal hexadecimal 2 million divided by 10 minus 10 plus equal Pythagoras theory is 55.555. އިސްމާއިލް ތުއްތު ކިޔާ ބޭފުޅަކު މީ ކުރީގަ އުޅުނު ކަމަށް ތާރީޚުން ފެނިފައިވޭ. ވީމާ އަޅުގަނޑު ތި ހުރިހާ ބޭފުޅުންނަށްޓަކާ އެކަމާ ފަޚުރުވެރިވަން. 200 simultaneous equation not equal to 300 quadratic equation, 2 one decimal place over 186. އަޅުގަނޑު މި ދަތުރުގަ އައިސް މި ހުރީ ދުނިޔޭގަ ހުރި ހަމައެކަނި މެތަމެޓިކްސް އަންލިމިޓެޑް ޔުނިވަރސަލް ޔުނިވަރސިޓީ. Milligram into 500 centigrams divided by 900 binary kilograms minus 300 decimal kilobytes into megabytes into gigabytes subtract by 100,000 centimeters zigzag gigabytes. އަޅުގަނޑު މިއައީ މިރަށުން އެޕްލިކޭޝަން ހުށަހަޅާފައިވާ ކުދިބަޔަކު ވެބްސައިޓުން ނެޓުން އަޅުގަނޑު ޑައުންލޯޑް ކޮށްގެން. ސޮރީ އަލްޖަބްރާ މިސްޓަރ. ނެޓުން ދީފައިވާ ދައުވަތެއް ގަބޫލުކޮށްގެން. ހިސާބާ ބެހޭ ގޮތުން ދެތިން ހަތަރު އެއްޗެއް ދަންނަވާލަން. Average 1150 hexagon division minus degree Celsius. ހިސާބުގެ ޢިލްމުގެ މުހިއްމުކަން ކޮންމެ ބޭފުޅަކަށްވެސް ވަޒަން ކޮށްލެވިދާނެ. Diameter 86, horizon 64 degree, nautical gradient 44 degree, 999 volume area point 44, 45. ހިސާބުގެ މިންވަރެއް ނުހިމެނޭ ކަމެއް ނޯވޭ. ދުނިޔެ އައުމާއެކު ހިސާބުތަކެއް އެމީހަކަށް ކަނޑައެޅޭ. އަދި މަރުވުމަށް ފަހުވެސް ހިސާބުތަކެއް ކަނޑައެޅިފަ ވޭ. Statistics minus square root 1, multiple 200 kilo binary millions, multiple Venn diagram. ހިސާބުގެ އެންމެ ކުޑަ މިންވަރަކީ އެކެއް. އެންމެ ގިނަ މިންވަރަކީ އަޅުގަނޑަށް ވެސް އެނގޭ މިންވަރެއް ނޫން. 77 cylindrical hexagon, 66.66 vertical equation point decidegrees point 44. އެކި އެކި ސްޓެޕްތައް ހިސާބުގަ ވޭ. ކޮންމެ މީހަކަށް ވެސް ހިސާބު އުނގެނުމުގެ ފުރުސަތު އެބަ. X into Y equal odd number diagram 50%. Pythagoras theory is 820.22. އެހެންވީމާ، ގާކޮޅު ގާގާ ދުރު ކިޔާފަ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ހިސާބު ކިޔަވަންވީ، އުގެނެންވީ. Subtraction square root 27 divided by 438 kilogram binary octagon into deciliter minus multimeter minus 34. ހިސާބުގެ އެންމެ ލޯ ލެވެލް އެނގިފައިވާ މީހުންނަށް ވެސް އެމީހުންގެ ބާތުޑޭ ދެނެގަނެވޭތީ ކޭކު ފަޅާ ހެޕީ ބާތުޑޭ ކިޔާ އުޅޭ. 374 binary volume converts metric ton hexadecimal 29 44 45. އަދި ފިހާރައަކުން އެއްޗެއް ގަނެވިއްޖިއްޔާ ބާކީ ލިބެން ވާވަރު ހޯދަން ވެގެން ވެސް އުޅޭ. 100 theta subtract 1000 cubic trapezium meter 67. ތަނަކުން ހިއްސާއެއް ވިއްކަންޏާ އެވެސް ގަނެވޭތޯ ބަލާ. Multiple odd number 444 rhombus, Sum average millions of 333. ދަރަންޏެއް މީހަކު ނަގާފައިވާނަމަ، އެ އެއްޗެއް ނުދީގެން ކަންބޮޑުވެގެން ވެސް އުޅޭ. Simultaneous 43 equation, average 8 million into hexagon, 5 nonagon, pentagon, binary, 1 1 0 1 0 1 0 1 0 1. މީގެ އެނގެނީ ކޯޗެއްތޯ؟ ކޯޗެއްތޯ މީގެ އެނގެނީ؟ އާދެ، މީގެ އެނގެނީ POM, the power of mathematics, the power of mathematics. 1 billion square root, Fahrenheit algebra 44 degree, 47 degree, divided cylindrical 100% 0 1 1. އާދެ، މީގެ އެތަކެއް ހާސް އަހަރު ކުރިން އަޅުގަނޑުގެ ކާފަ، އަލްޖަބްރާގެ ބައްޕަ، އިބްނި ސީނާގެ ފޮތްބައިން، ފޮތެއްގެ ފަހު ޞަފްޙާގެ ފޮޅުވަތަކުން ޖަވާބު އަރުވާނަން. Pentagram. Pentagram 94, volume 55, gradient 73 plus 98, 44, 555 pi squared h. އާދެ، POM، ޕަވަރ އޮފް މެތަމެޓިކްސް އަކީ ކަމަކަށް ބޭނުންވާ ރިޒަލްޓެއް މެތަމެޓިކްސް އިން ހޯދޭ ކަމެއް. ޔަގީން. 23, 24, algebra 1001. އެނގިވަޑައިގެންފި ކަމުގަ ހީކުރަން. Odd number in even number, volume area circumference binary 1 0 1 0 0 0 1 0, hexadecimal sum minus 100 equivalent sum minus sum. ނަމަވެސް ހިސާބުން ދެވޭނީ ވަކި ހިސާބަކަށްކަން، އިންސާނާގެ ހިސާބުން ހިސާބު ދައްކާ ކަމީ، އެ ހިސާބުން ވަކި ހިސާބަކަށް ނޫން ހިސާބަކަށް ނުދެވޭނެކަން ދައްކާދޭ ހިސާބެއް. Average sum into million into billion into zillion sum. Quadratic equation 100 milligram, Viagra 69 69. ނަމަވެސް ހިސާބުގެ ޒާތުގަ ހިސާބަކަށް ވަކި ހިސާބެއް ވާކަމަށް ދައްކާދޭ ހިސާބެއް ހިސާބުތަކުގެ ތެރޭގަ ހިސާބު ކުރެވިފައެއް ނެތް. 100 milligram Viagra square root not equal to Pythagoras theory sum, 99 horizontal sum, 88 vertical subtract metric ton binary, 1 1 0 1 0 1 1 1. ނަމަވެސް، ހިސާބު އުގެނުމަކަށް ވަކި ހިސާބެއް ވާކަމަށް ހިސާބުން ކުރެ ހިސާބެއްގަ ހިސާބު ކުރެވިފައިވާ ވަކި ހިސާބެއްވެސް ނެތް. ވަކި ހިސާބެއްވެސް ނެތް. 300 theta hypotenuse Venn diagram 100 million into billion into trillion into zillion equation 90 degree length into breadth into height into depth into vertical horizontal perimeter million kilogram binary addition hexadecimal 2.5. އަޅުގަނޑުގެ އެދުމަކީ، ކޮންމެ މީހަކުވެސް ކޮންމެ ހިސާބަކުން ވިޔަސް، ވަކި ހިސާބެއް ނެތި، އެކި ހިސާބުތަކަށް ގޮސް، އެކި ހިސާބުތަކުން ހިސާބު ހަދާ، އެކި ހިސާބުތަކުން މިހާ ހިސާބަށް، ދެން އޮތް ހިސާބަކުން ދެން އޮތް ހިސާބަކަށް، ހިސާބުން ހިސާބަށް ހިސާބު ހަދާ، ހުރިހާ ހިސާބެއްގެ ހިސާބުން ހިސާބު ހޯދުން. Nonagons 99,555 metric ton binary 1 1 0 1 0 1 0 into volume average 500 quadratic equation 0.0.55. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުނުކޮށް ނިންމާލާނީ، މިލިއަން އަހަރު ކުރިން އަޅުގަނޑުގެ ކާފަ އިބްނި ސީނާގެ ފޮތްބައިގައިވާ ރާވަރަކުން. 777, odd number 1, odd number 1, hexadecimal number 1, subtract 0 into 0, 1. އެކަކުން ފަށާ ހުއްޓާނެކަށް އަދަދެއް ހިސާބަކު ނުމެވެޔޭ. ފަހަތަށް ޖަހާ ސުމަކާ ހަމައިން ނޫނީ ހިސާބެއް ހުސްނުވޭ. 999. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ. ގޮތެއް ނާދެއްޖެ، ގޮތެއް ނާދެއްޖެ. ގޮތެއް ނާދެއްޖެ، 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 ގޮތެއް ނާދެއްޖެ. އަހަންނަށް ދިޔަ ދުވަސް އަދި. ލައްކަ ދުވަހު ތިޔަ ފިލާން އުޅެވިއްޖެނު ދޯ؟ ކޮންމެ ރަށަކަށް އަރައިގެން ހަމަ އެހެންނޭ ތި އުޅެނީ. އަމިއްލަ ދަންތުރާގެ ޖެހިފަ. ދެން ތިބޭތިތާ. މިހާރު މި މަހު މުސާރަ ހުސްވެއްޖެ މި ދެމީހުންނަށް ކިރު ދީދީ. ކޮން ބައިކިރެއް؟ ބައިކިރެއް ކިޔާކަށް. ކޯޗެއް ކާނެ؟ ކޯޓު ލާން މިހިރީ އެކަމު. ދެން ތިބޭތިތާ. ދެން ކޯޗެއް ކަނީ އަހަރު؟ މިތަނު ކާ ކުދިބަތް ދެން އެހެރީ ފެން. އެ ފެންތަކާ އެއްޗެއް ބޮއެގެން ތިބެ ކައިނެ. ކުދިބަތެއް؟ ކުދިބަތަ، ކުދިބަތަ. ކަލޭ ކެވޭނެ. ދެން ތިބޭތިތާ. ތިބޭ ދެން. ދެން ތިބޭ. ފްރައިޑް ރައިސް. ކަލޭ ކަންތައް މީ. މާމޮޅަށް ހިސާބު އިލްމޭ ކިޔާ ހިސާބު މަލަބާ. ހުރިހާ ދޮގުތަކެއް ހަދާފަ. މަ ބުނީ އޭރުވެސް ދޮގާ މަކަރާ ހީލަތާ ހަދާގެން ނުވާނެ އެއްވެސް ކަމެއް. ކަލޭ ބުނީ ވާނެ. މަ ބުނީ ނުވާނެ. ދެން ކިހިނެއް ހަދާނީ އަހަރު؟ މިތާ ކިހިނެއް އުޅޭނީ؟ އެންމެ ފަހުން ވާނެ ހައިތި ވީނުމެ. އަމިއްލައަށް އައިސް ދަންތުރަ ގަނޑުގަ ޖެހުނީނުމެ. މިއަތަ ކިޔަނީ ދަންތުރަ. އާ، މިހިރީ ދަންތުރައެއްގަ ޖެހިފައެއްނު. ދެން ދޮގު ނުހަދައްޗޭ. ނަހަދާނަން ދެން. ދެން ތެދު ހަދައިން އުޅެނީ ދޯ؟ އިޝްޤީ ކަންތަކޭ މީ. ގިސް ބުނެގެންނު ދޮގު ހެދީ. އަމައްޔާ މަ ނުބުނަން އެހެންނެއް. އިޝް ބުނީ މިހެން ކަންތައް ކުރާށޭ. ދެން ދުވަހަކުވެސް ދޮގެއް ނުހަދާނަން. މަށެއްވެސް ނަހަދާނަން.